สวัสดีครับ บ่าวครูรายงานตัวนะครับ แซ่บๆ คือเก่าครับพี่น้อง กับเมนูตำถั่วนะครับ ใส่ผักกันจองครับพี่น้อง แล้วก็ใส่ปลาร้าต่อนนะครับ ของมักผมเลย มา บ่เว้าหลายครับ ลุยพี่น้อง ขออนุญาตใส่มือเด้อนะครับ ยาวจังซี่ล่ะ นัวนะครับ ใส่ปลาร้าต่อนนำ นี่คำใหญ่ๆ อดตัวเลยครับพี่น้อง เมนูนี้กินเล่นนะครับพี่น้องเด้อ นะครับ บ่มีข้าวเหนียวนะครับ เลิกเรียนมาเป็นอาการบ่ส่วงนะครับพี่น้อง ก็เลยอยากกินเมี่ยงนะ พอดีในตู้เย็นมีบักถั่วพอดีครับ บักถั่วกับผักกันจองนะครับ เลยเอามาตำใส่กันเลยนะครับเนี่ย นี่ครับ ปลาร้าต่อนพี่น้อง มา จัด กินง่ายๆ นะครับ อาหารอีสานบ้านเฮาเนาะ บ่ต้องอิหยังมากมายนะครับ บอกเลยว่านัวนะครับ นัว ส่วงบ่บัดนี้ คำสุดท้ายครับพี่น้อง ครับพี่น้อง มื้อนี้บ่าวครูได้ตำถั่วเนาะมาต่อนเนาะ ใส่กับลวกผักกันจอง แล้วก็ใส่ปลาร้าต่อน มะกอกหวานนะครับ เข้าท่าอยู่พี่น้องเอ้ย แซ่บคือเก่าแหละครับ บ่ต้องอิหยังมากมายเนาะ สำหรับมื้อนี้บ่าวครูก็ขอกล่าวคำว่าสวัสดีครับ